어? 비슷한 생겼는데? 뭐야? 동두행 아니야? 전해, 전해. 전만 뺐다, 전만 뺐어. 앞머리 있으면 똑같으실 것 같아. 한 번쯤은 행복하고 싶었던 바람 너까지 울게 만들었을까 모두 잊고 따라가라 내가 널 찾을 테니 네 숨결 다시 나를 부를 때 신영자 씨 맞나요? 신영자 씨 맞나요? 신영자 씨 맞나요? 아이고, 아이고, 아이고. 어머니, 어머니, 어머니. 어머니, 어머니, 어머니. 전남처럼 내 가 아니, 근데 저분은 싱크는 입이 너무 부정스럽게 아니, 어떻게 보셨어요, EXID? 실력자가 확실합니다. 미스터리 싱어와 그런 노래가 맞을 것이다. 날 올라가는 혀가 너무 부정확하게 올라갔어. 날 이렇게 바로. 입 싱크 됐다, 혀가 왼쪽으로 너무 많이 가서. 밖으로 나왔어요. 혀가 그 정도로 나오는 때는 포가 풀먹을 때 정도. 아니면 저기 조개살, 조개살. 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 조립빛 맞아. 맛, 맛. 그래서 어떤 분이 부른 노래인 것 같나요, EXID 마지막으로?